జయశంకర్ భూపాలపల్లి జిల్లా మలహార్ మండల కేంద్రం తాడిచెర్లలో అయ్యప్ప దీక్ష స్వాముల మోహన్ రావు గురుస్వామి సంపత్ రావు స్వామి ఆధ్వర్యంలో అయ్యప్ప స్వామి ఆరట్టు ఉత్సవం ఘనంగా నిర్వహించడం జరిగింది. ఉత్సవాల విగ్రహానికి మానేరు నదిలో చక్ర స్నానం అభిషేకం నిర్వహించి ఊరేగింపుకు తీసుకెళ్లారు. నీకు అభిషేకం పాల అభిషేకమయ్య అయ్యప్ప ఆవు పాలు తెచ్చాము అయ్యప్ప అనండి స్వామి. ఆవు పాలు తెచ్చాము అయ్య అమ్మ ఇట్లా తల్లి సత్యం యోరవృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపదే దైవీ స్వస్తిరస్తునః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం శంనో అస్తుతిపదే శంచతుస్పదే. ఓం శాంతి శాంతి శాంతి. అక్షంతలు కావాలి, పువ్వులు కావాలి. ప్రతిష్టతి శతమనంతం భవతి శతమైశ్వర్యం భవతి. నమః. హరి ఓం. శుక్లాం భరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వ విఘ్నోపశాంతయ. గజానన పద్మార్కం గజానన మహర్నిశమనేకదంతం భక్త